తెలుగు వంటలు కావాలనుకుంటే సవలం తల్లి యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. కిందున్న బెల్ ఐకాన్ని ఎనేబుల్ చేయండి. హలో ఫ్రెండ్స్, నా పేరు దొమ్మెటి నాగేశ్వరి అండి. అందరూ బాగున్నారండి. ఈరోజు నేను స్పాంజీ కేక్ చేశానండి. చాలా బాగా వచ్చింది. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏమి లేదండి. 2 eggs, మైదా, బేకింగ్ సోడా ఉంటే సరిపోతుందండి. బేకింగ్ పౌడర్ అండి. బటర్ కూడా తీసుకోవాలండి. 1 cup మైదా, 1 cup షుగర్, 3 spoons బటర్. రూమ్ టెంపరేచర్ బట్టి తీసుకోవాలండి అది బటర్. నేను మిక్స్ చేసానండి. మిక్సీకి షుగర్, బటర్ మిక్సీ పెట్టానండి. అవన్నీ బౌల్లో వేసుకొని మిక్స్ చేసుకున్నానండి. 1 spoon బేకింగ్ పౌడర్ వేసానండి. కుక్కర్లో 1 స్పూన్ కూడా అవసరం లేదండి, 1/2 spoon సరిపోతుందండి. ఆయిల్ వేసుకొని స్ప్రెడ్ చేసుకోవాలండి. అలా స్ప్రెడ్ చేసుకున్న ఆయిల్ని నెక్స్ట్ మనం రెడీ చేసుకున్న మిశ్రమం ఉంటుందండి, అది బాగా మిక్స్ చేసుకున్నాను. చూడండి ఎంత బాగా వచ్చిందో. 1 స్పూను మిల్క్ కూడా వేసుకోవాలండి, కాసిన పాలు చల్లార్చుకుని. కేక్ చూసారు ఎంత బాగా వచ్చిందో. స్పాంజీ కేక్. అది ఉడికిందో లేదో కుక్ అయిందో లేదో అని నేను స్పూన్ పెట్టి చూసానండి. చాలా బాగా వచ్చిందండి. కేక్ రెడీ అయిందండి. కుక్ అవ్వడానికి 20 minutes పెట్టిందండి మినిమం. స్పాంజీ కేక్ రెడీ అయిందండి. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.